যে নতুন বউরে কুরো করি লইয়া গেল, ও ফুয়াগু সুগু। ইয়া আল্লাহ, ইগু আমার ভাইরা, কইন্যার বইনর জামাই। সুনাল্লা ভাই, মুখে দি হাছা লাইছে কই নিছি। দেখি যে কামটা যদি লাগাই দিতাম পারি। আট, খুশি আট। হিসাবও বেশ কম আছে। সুনাল্লা ভাই। হ্যাঁ? তুমারে নানি, আমি পাগলা কুত্তার লাখান তুকাইরাম। বিশ্বাস অয় না, আমারে জিকাও। মনো কর আমি তোরে জিকাইলিছি। অখন কিতা কইতে অখান ক। ইজ্জত আলী, ফুয়ার লাগি যে কইন্যা তুকারায়, কইন্যা নু পাইলিছি। দে লো দে, ছবিটা দে, আগে যৌবনটা দেখি। সাউলাল জব্বার, একটু কম মাতা যায় না নি? সম্মান নি মাতলে তো কমাইয়াও মাতি। আমার নাম সাউলাইল জব্বার নায়, চায়না জব্বার। এ আবু, অউ যে আমি এগুরে লগে রাখছি, ইগু তো তোর অগুলাখান অত বেয়াদব নায়। ঠিক কইছো darling, I love you. ধুর, ধুর, বেয়াদব কুনান। এই চুপ থাক। দুইও মিয়ারে সাবধান করি দিরাম। সুনাউল্লা আর আবুলে যখন মাতবো, জবানখান বন্ধ রাখিও। ইতা জানোয়ার অকলর কথা বাদ দে রে ভাই। আসল কথা ক, ফুড়ি গুতার বাড়ি কুনখানো? আরে ফুড়ি আমরার গাঁওর। সুনাউল্লা ভাই, হ্যাঁ? কিন্তু ফুয়া কুনদিন আইবো? আগামী সপ্তাত ফুয়া আইবো। আমারে পরিষ্কার ফোনে কইছে। মামু, ইখান আপনে আমার উপরে ছাড়ি দেউক্কা। আমি সুনাউল্লা রায়বাররে কইয়া রাখছি। ও, সুনাউল্লারে কইছস নি? হারা জীবন টেকা খাইবো, কিন্তু কইন্যা দিত নায়। আব্বা, যে সময় আয়, ওই সময় দেখি খালি মামুর বাড়ি খালি খুটখুটি করো। যাও তুমরা পিয়াইজ আনাও, পিয়াইজ নাই ঘরো। তোরে দেওয়ার পরে তোর বাপ শান্তি। যা রে পুত, আমারে তুরা পিয়াইজ আনি দে। হেষে নু তোর নানির আবার রাগ উঠি যিবো। পাইছইন, আমার বাপে বাইক নাই গা, রাস্তা দিন খালি কুটকুটি কুটকুটি করবা। দেখবা নি, কয়েক সেং পিছলার লাখান মে লাগি থাকছে। যেমন আর কি ছাড়ের না। আর দেখবা না খালি কুটকুটি কুটকুটি, কিতা কজন কুটকুটি করইন, আল্লায় জানে। নানি, আর কিছু লাগবো নি? যে না, তুমি তুমার দায়িত্ব পালন করো। পলি, তোর লগে থুড়া দরকার আছে। মাই গো মাই, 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 আমার লগে মাত্র থুড়া দরকার নি, বেশি দরকার লাগতো না। কি একখান চেহারা লইয়া আইছইন আমার লগে দেখা করতা। আরে সাহেব ভাই, আমার লগে দেখা, ডাকতে চাও না আব্বারে, গেছত নানি? আর দাদা লাগে না রে, আর লাগে না আমার দেখা। জানে খড়িগুর দুঃখে কাঁচা গুয়া খাইয়া গেট লাগি মরি যিতা। নিরাই কিতা মাততা? আমি কিতা তুমার ঘরর বউ নি? 10 বছর পরে লাইনো আইছি, ইলা মাতিস না। কত ফুরিন আবুলর পিছে পিছে ঘুরছইন। দুর্ভাগ্যবশত তোর বইনর কান্দাত গিয়া লেঠি লইলিছলাম, এরলাগি আবুলর ঘরো চাইরটা ভাত রানতে হয়। তুমার লাখান বেহায়া আমি ই জগতো দেখছি না। এত টলার বাড়ি খাও, তে হেঙ্গা খান করতায় পারো না। আটে ঘাটে কত বিয়া করাইরাম, হকলটি জুয়ান, বুড়া পাইলে না হেঙ্গা করতায়। আমারে কিতা কেউ জুয়ান দিলাইবো নি? এরে, বালা থাকতে যাও কিন্তু কি? কুন সময় থাকি ওটা করে? দেখবি তো দিবাসে দেখবি। জানে কোন, যাও কি? এই, এই, যাও কি বালা থাকতে? যাও কি? যাও, যাও কি, যাও কি, যাও কি, যাও কি মারা রে। তোর বাড়ি নি? কিতা কইলে? আমার বাড়ি নায়। তে থাকো তুমার বাড়ি লইয়া। মাই গো। হ্যাঁ? এই, এই, বাঁচাও রে! এই, বাঁচাও, আমারে বাঁচাও! বাঁচাও রে! এই, দৌড়িয়া আয়, দৌড়িয়া আয়, দৌড়িয়া আয়, আমারে বাঁচা। এই, এই, এই। তুমার নু যে সাহস, আর অউ দানব দেখিয়া তুমি ডরাই গেলায় নি? দানব? দানব নি বে? হ্যাঁ? তুই মনো করছস অগুরে আমি ধরছি? আমি ধরছি না রে বইন রে, অগু আমারে ধরিয়া রাখছে রে। এ কিতা সুনাউল্লা ভাই? হ্যাঁ? দুলাভাইর কিতা অইছে? তোর আলিয়ে ডেগদি মারছে, এরলাগি আমারে ডরাইয়া অউ দেখ পড়ি গেছে। তুমরা তিনোটা বইনর এক জাত খাইছলত, ডেগদি ইতা না মারলে কিতা অইলো নে? তিনোটা বইনর এক জাত খাইছলে, কি সুন্দর কইরা। তুমার দাদায় কিতা কইছিল হুনছিলায় নি? তে তো আমার ইনো আইতে, ইবায় তো আর যাস না। ও সোনা রে, তুমারে আমার চিনা আছে, তুমার যে খাইছলত, আমার বাড়ি আইও। এই, তুমরা হালি দুলাভাইয়ে মাইর পরে করবায় নে। এই, চাই রইছস কিতা? এক ফুটা পানি আন, অগুরে বাঁচাই দে। ধর অগুনে, অগুর দি পানি লইয়া। ধর, দৌড় দি যা, দৌড় দি যা, দৌড় দি যা, দৌড় দি যা। ইয়া মাবুদ, কিতা অইছে? ইয়া নাড়াই দিছে, ইয়া নাড়াই দিছে। ফট করি আয়, ফট করি আয় বে, পানি এক ফুটা লইয়া অত সময় লাগে নি? ফট করি আয় বে, ইগু তো লড়ে চড়ে না। ও ভাই, আন ফলে দে, মুখো পানি দে, মুখো পানি দে, মুখো পানি দে, মুখো পানি দে। এই, এই, ডরাইস না বে। এই, ডরাইস না বে। ও ভাই, ও ভাই, ও ভাই। আমি সুনাউল্লা বে। ডরাইস না। আমি সুনাউল্লা। ডরাইস না। আমি কুনানো? দুলাভাই, তুমি তুমারউ বাড়িত আছো। ওই, ওই, আপনে আপনারউ বাড়িত। আপনে নু কুনানো যাইতা আছলা, হবায় যাউক্কা গিয়া। তুমি যে ভাব লইছো, তুমার ইতা ফং আমরা বুঝি না নি? ভঙ্গি ধরছে। ইগু কে গো? ইগু চিনস না নি? ইগু তোর আলী বে। আমার চিন্তা নাই। অন ভঙ্গি ধরছইন। হ্যাঁ? অউ যে আগে কইছলা। এই। এ আবু, তুই ঘরো যা। আমি যারাঙ্গি, ইজ্জত আলীর লগে তুরা মাত আছে, ইজ্জত আলীর বুয়াই বিদেশ থাকি আর। হ্যাঁ? ওবা, তুমার ভাইরে লইয়া তুমি ঘরো যাও। না, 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 না। হ্যাঁ? না। হ্যাঁ। তুমি একলা টেকার ভাগ নিতায় গিয়া। হ্যাঁ। আমি তুমার লগে যাইমু। আমি তোরে ভাগ দিমু। তুই চিন্তা করিস না, তোর শরীর খারাপ। যা, যা, ঘরো যা। তোর ভাগ তুই ঠিকই পাইবে। যা। ইজ্জত আলীর বুয়া আর তো বিদেশ থাকি। হুন গোলাপি, ইয়ার্কির একটা সীমা আছে। ফচ্চার। ইতা কিতা কস দে গো সোনা? একবার আমারে I love you কইলা। জান জানো নায়, এর চেয়ে শান্তি মনে কর দুনিয়াত আর কিচ্ছু নাই। জানোস নি ডার্লিং, সোনাউল্লা বউত বড় খবিস, একবারও আমারে জান কইয়া তার বুকর মাঝে নেয় না। ও ধরে নি। কে? ও ধরে নি। এ জান, তুমি দেখি। জানো নি জান, কেউ আমারে বুকো নেয় না। কাছে এসো জান। দূর, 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 দূরে থা, দূরে থা। তুমি নি আমার চায়না জব্বার, কান্দাত আও সোনা। দূর, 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 দূরে থা। পানির বোতলটাও ফালাইয়া থুই আইলাম, খবিসর জনা কুনু। আসলে এগু খবিসর জনা, দিলে না কান গরম করি দুইটা। ও হুর, ইতার কথাত কান দিও না, ইতারে ছইলেও বিপদ। তুমি তো কইবায়, সোনাআল্লার লগে তো তুমার ভাইয়া। দূর, তুই কম মাত। ফুয়াগু মাত্র আইছে, বাড়িখানো যাইবার দে। চলো, বাড়ি চলো। আইতে না অইতে রাস্তার মাঝে লাগাইছো। কিতা আনছো? ব্যাগ দেও নি। কিতা আনছো? তুই যেতা যেতা কইছত, ভাইয়ে সবতা আনছি। আগে ঘরো আয়। সোনাউল্লা? সোনাউল্লারে তো আমার দরকার। ফুয়া তো আইছে। বারো, বারো আমার বাড়ি। আমার বাড়ির ত্রিসীমানা ভাই। আমার কথাখান একটু বুঝউক্কা। চুপ! জামাই যদি এগু বিয়াতা, তে আমারে আগে কইলে না, আমার অত টেকা খরচ করাইলে কিওর লাগিয়া? খরচ করছি, তুই আমার হালি দেখিয়া, পানিত তো আর ফালাইছি না। আচ্ছা দুলাভাই, তুমি বাড়ি ফালাইয়া ইনো আস্তাইন বই থাকো কেনে, হে? অউ তো কইলে গো বইন এক কথা। বাড়িত কিলা থাকতাম? তোর বইন এগু যে খেটখেটা, আস্তা দিন খালি খেটখেটি করে। বাড়িত বুয়া যায়নি। অউ অনো আই তোর গেছে থুড়া শান্তি পাইতাম। ইনোসেন্ট বেমার। আচ্ছা দুলাভাই, তুমি ছোট থাকতে ডাংগুটি খেলাইছলায়নি? ইয়া, অউ এখান কথা কইলে নি? ডাংগুটি তো আমি একবারে ডাইন আছলাম রে। আচ্ছা, তে আও। দুইজনে মিলে ডাংগুটি খেলতাম। বও, বও। এই, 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 গুটিও চিনে না কুনটা? চিনি না বলে। তুই কিতা? কুনটা? খারাপ নি মানে, এগু বহুত বড় বেশেবার রাইবার। এর থাকি আরো সোনাউল্লা ভাই বহুত ভালা আছে। আব্বা, ইতা উকুল টুকুল বাদ দেও, আগে বইনগুতারে বিয়া দেও। দূর বেটা, আমার ফুরির কিতা বিয়ার বয়স অইছে নি অখন? তার চিন্তা তুমার করা লাগতো নায়, তুমার চিন্তা করো, বিয়ার নু তারিখ ফুরাই গেছে। ওই রে পুত, আমি কইন্যা উন্যা দেখিয়া বিয়ার তারিখ উরিখ নু ফাইনাল করিলিছি। ও মা, আগামী বুধবারে নু বিয়া। কইন্যার বাপে ছাগল, গরু, ইতা হকলতা কিনি লাইছে। ও বউ, তুমি উঠো। ও, আমার চাচারে বইতে দাও। সোনাউল্লা ভাই, বও, বও। ইয়ো, ও না ইয়ো, বাবা, কিও না ইয়ো। হাই সোনা, তুমরা ভালা আছো? ও না, সোনা মারাইও না মিয়া। ওয়া, ইজ্জত আলী ভাই, কইন্যার বাড়িত তারার হক আদায় করিলিছইন, বুঝছো নি? ও রাইত পাইলেও বিয়া, আপনার হকখানতা যদি আদায় করিলাইতা তে। সোনাউল্লা ভাই, ইজ্জত আলী জবানর মরা, তুমরার হক তুমরা ঠিকই পাইবায়, টেনশন করিও না। আমার বকশিস কিন্তু বাড়াইয়া দিবা, আমি দৌড়াদৌড়ি বেশি করছি। চাউলাইল জব্বার। জি না, আমি চায়না জব্বার। চায়না জব্বার, চায়না জব্বার। আসসালামু আলাইকুম। তুমরা আসসালামু আলাইকুম। সকাল সকাল আইও তে তুমরা, অনো। দামান লইয়া যাওয়া লাগবো না নি? ওই, ওই। ওই, তুমরা আইও সকাল সকাল। আইও, আইও, আইও। ও সোনাউল্লা ভাই, সোনাউল্লা ভাই, ও সোনাউল্লা ভাই, রুশে বারও। ফাকি নু ফুরুত করি লাইছে, রুশে বারও। তোর লাগি কিতা ঘুমাইতাম পারতাম নায় নি? কিতা ফুরুত করি লাইছে? ফুরুত করছে নি? আমারে ফালাই থইয়া আইলা কেনে? ফুরি নু আরেক ফুয়ার লগে ভাইগা গেছে গি। আবুল রে, কিল তো মনে হয় একটা মাটিত পড়তো নায়। সোনাউল্লা ভাই, অখন আখতা ধরি ফুরি কুনানো পাইতাম? আবুল রে, জান বাঁচাইতে অইলে তোর হালি অগু দিলেই দে তুলিয়া। বিয়া তো অইবো। অইবো, বিয়া অইবো। চাইয়া চাইয়া, তুমার হালি খুব সুইট জান। ছাইয়া, ছাইয়া, তোমার খালি খুব সুইট গান। আমার মগজেদি মাথা উড়ে না, মাথা মুখায় মগজ উড়ে, আর তাইন ছাইয়া ছাইয়া বাড়াইরা। এ কিতা বে? তোর কিতা মাথা ঘুরার নি? হ্যাঁ? মাথা ঘুরার? এ, ওর কপাল বল তো খাই গামি গেছে। এ আবুল, আবুল রে। যেমনে পারস রে বা, তোর হালিগুতারে রাজি কর দে বা। হ্যাঁ? আর না ইজ্জত খান বাঁচা আমার। আমার হালি নি? আপনার। আরে ভাই, তোরও হালি। আমার হালি নি? যেমনে পারস, যেমনে পারস রাজি করা, আমার ইজ্জত খান বাঁচা। আমার হালি। তোর হালিগু রেডি কর দে, রেডি করি আমার মান ইজ্জত খান বাঁচা। আও, ঘরো আও। আরে ভাই, বাইরা বলিয়া কথা। তুই যদি আমার সাহায্য না করস, আর কে করতো? আও, আও, তুমি চিন্তা করিও না। এমনে বুঝবো। ওনো, ও বইন, বারো রে গো। কিতা হইছে, মামি? ও বইন। এ ভাই, রে গো, বইন, ভাই। ও ভাই, আয়, বাদে বান্ধে। চুল যন্ত্রণা, চুলটা বাঁধতে পারো না। না, চুল বাঁধে, তোরে তো মাশাআল্লাহ। ইয়ো। আস্তা দিন তো খালি সাজগুজু কররা, আর খালি সুন্দর অইরা। এবার দুলাভাইর যে ইজ্জত যার, কি কানো খবর আছে না? ইজ্জত কেমনে যায়? দূর, দূর, দূর। বুঝাই রে, রস লাগাই দিও আপনি। না, রস লাগাইয়া নাই, মনে হয় কই দিতে পারি। এই, আমরা নানি, একখান একটা শরম পাইলাম, আর বালা দামান, বুঝছস নি? আমি সারা মগুরা তো চলে চলে দিলাম। আর ঘটনা হইছে, ইতা তোরে ভাঙ্গিয়া কই না, না, আমি 7 বছরের মধ্যে বিয়া বইতাম না, 7 বছর বাদে বিয়া বইতাম। উবা, তোর বছর খান্তা পরে ফুরাইবে, কিতা কইন দুলাভাই ওখান হুন আগে। কথা বুঝলে, বালা বে, ইজ্জত আলীর ফুয়া বে, ইজ্জত আলীর ফুয়া বলিয়া কথা। এই ইজ্জত আলী আর বেইজ্জত আলী, ইটা আমার দরকার নাই, আমি এখন বিয়া বইতাম না, ইটা আন্দু মাত, ফালতু মাত। আমার কথা খান হুনতে কিতা কই? ইটা বুঝতো না, জামাই বিদেশ, তোর স্বপ্ন বালা করি ফুরাইবো। ও, বালা দিতে কি আর আমার যাইতো না, এগু আইছে। দরকার নাই, চোখে দেখলাম না। আইছে বে। এ, বিয়ার তারিখ আর কোনো ঠিক অই গেছিল। আমার কথা বুঝ। বিয়ার কোনো তারিখ ঠিক অই গেছিল গিয়া। আর ফুরি এসে বাগিয়া গেছে গিয়া। আর অখন কো আমরা তো মাতো নাই। অখন খুব বাঁচারে বইছি ও আমার। বদলামি দামান করে গেছে, আমার ভিতরে বউ বাগিয়া গেছে কি? আমরা তোর দুলাভাই, তোর আমরা কিতা তোর দুশমন নি? তোরে নিয়া বাদ জায়গা ফালাই দিমু নি? না, আমি 7 বছর তোর বাদে বহুত লাভ অইবো। আমি তো বুঝো না, আমি 7 বছর বাদে বিয়া বইতাম। আমি নিজে নিজে মানছি 7 বছর বাদে আমি বিয়া বইতাম। ওই দেখ। দুলাভাই। ওই দেখ, মানে আমার, ও তো মারি দিলাম টান। দুলাভাই, দুলাভাই, বাঁচা, দুলাভাই, বাঁচা, বাঁচা রে। না। দুলাভাই, দুলাভাই, তুমি মনে আমরা কিতা করবো, দুলাভাই? না, তোমরার তো সব। না, বইন, আমার তো বলছে তুমি আমার বড় বইনের জামাই। দুলাভাই, তুমি মরিও না দুলাভাই, আমি তোমার কথায় রাজি, আমি বিয়া বইতে রাজি আছি। আদুস তো। ওই। দুলাভাই। তুই যা, কি রে ভাই? ওই, তাই আমার সামনে রাজি অইছে। দুলাভাই, দিলাও, দাঁত দুন ফুস লাগি যিবো। দিলাও, দাঁত দিলাও, কাটি দেই, কাটি দেইবো। দে, দাগ পড়ছে নি? না, কাটছে না। ইয়া আল্লাহ, আর সিলাই তুরার লাগি কাটিয়া। তে তখন তুই আরে ভাই। তুই আমার ইজ্জত মান বাঁচাইছিস রে ভাই। আল্লাহ, তুমি তো এটা সুখী করিও রে আল্লাহ। এই, দেখি রে, এগুলো আটাই মারি দিবা রে। জন্ম হতে জন্মান্তর থাকিব রে সই আমি তো। রঙ্গের এই দুনিয়ায় তোরে একা ফেলে যাব না, আমার মতো করে কেউ আর ভালোবাসবে না তোরে, আমার মতো করে কেউ আর ভালোবাসবে না। জন্ম হতে জন্মান্তর থাকবো রে সই আমি তোর। জন্ম হতে জন্মান্তর থাকবো রে সই আমি তোর। রঙের এই দুনিয়ায় তোরে একা ফেলে যাব না, আমার মতো করে কেউ আর ভালোবাসবে না। ব্যাপার কিতা? বিয়াইয়ে আমার লগে বেইমানি করলা না কিতা? ফুরি দেখাইলা এগু, এখন দেখি আরোগু। না, ফুয়ারে বুঝতে দেওয়া যাইতো নায়। আব্বা, ইটা কুন ধরনর অভদ্রতা? নতুন বউ আরেক বেটায় কুলো করি নিলোগি। ও বেটা, ইটা তুমি বুঝতায় নায়, ইটা কুন্তা নায়। হয়তো ফুরির মামু বা চাচা অইতো পারে, বুঝছো নি? যাও তুমি ঘরো যাও, ইটা আমি বুঝমু, যাও, যাও। সোনাউল্লা ভাই, ও ভাই আও চাইন, লগে আবুল মিয়ারে আনো। ইজ্জত আলী ভাই, আইজ অইলো খুশির দিন, মুখ বেজার করা মনে হয় ঠিক নায়। হাছা করি কও, ঘটনাটা কিতা? ইজ্জত আলী ভাই, আমি তো অইলাম গিয়া দামান্দর পক্ষ, আর আবুল অইলো কইন্যার পক্ষ। আমার তো মনে হয় কইন্যা হে বদল করিলাইছে, আমার কুনু দোষ নাই। ও বা আবুল মিয়া, এত সময় ধরি ডাকি, তুমার কানেদি যায় না নি? অউ যে নতুন বউরে কুলো করি লইয়া গেল, অউ ফুয়াগু কিগু? ইয়া আল্লাহ, ইগু আমার ভাইরা, কইন্যার বইনর জামাই। সোনাউল্লা ভাই, মুখেদি হাছা আইছে কইলিছি। ফকির চান। কিতা দুলাভাই? দুলাভাই মারাও কেনে মিয়া? দুলাভাই মারাও কেনে? তুমি আরক বেটার বউরে কুলো করি আনো কেনে? তুমারে কিতা তারা কেউ কইছে নি? কেনে আরতে পারেন না, কষ্ট অয়। আরতে পারেন না। আর জীবনে ইতা করবে নি? আর ইজাত ভুল করতাম না আমি। চুপ! তুমরা সবটিরে আমি জেলো দিমু। ওই সোনাউল্লা ভাই, কুনু লাভ অইতো নায়। জেলো দিবায়, জেলো যাইমু, জেল কাটমু, আইমু, কিন্তু বউ তো আর বদলাইতে পারতায় নায়, কারণ ইগু বিয়া অইগেছে। ও সোনাউল্লা ভাই, কও না, না, বুঝাইয়া। ইজ্জত আলী ভাই, আবুলে একবারে মিছা কইছে না, ইয়ো, আমরারে মাফ করি দিলাও না নে। ইজ্জত আলী ভাই, তুমি মারো কাটো যাই করো রে বা ভাই, আসল ঘটনা তুমারে আমি ভাঙ্গিয়া কই। সবচেয়ে বড় কথা অইলো যে ফুরির লগে ফুয়ার মাত কথা অইছিল, অউ ফুরি নু আরক ফুয়ার লগে ভাগিয়া গেছে গিয়া। আর এরপরে তুমার ইজ্জত বাঁচাইতাম করিয়া অউ আমার হালিরে অউ তুমার ফুয়ার গেছে দিছি। আমরা যুদি কইতাম, তে তো তুমি আমরারে কিচ্ছু কইতা পারলায় না, কারণ ইনো তো আমরার দোষ কুন্তা নায়, ফুরি গেছে গি ফুরির মতো ভাগিয়া। ওই, ওই। হ্যাঁ? খালি ফুয়াগুর মুখা মুখা চাইয়া রে বা, কিতা করছি। আচ্ছা, তুমরারে আমি মাফ করি দিলাইলাম। হে আমার ফুয়ার বোরকাত আত তুলে কেনে? ও মিয়া লাঠিয়া, কেনে তুমি ইখানতা ঘটাইলায় আর আমরারে কলঙ্কিনী বানাইলায়? আমার ভুল অই গেছে দুলাভাই, আমারে মাফ করি দিলাও। তুমার ভুলর মাশুল অউ ফুড়িয়ে হারা জীবন মাথাত লইয়া বাগাইতে অইবো। হারা জীবন দামান্দে খুটা দিবো অউ ফুড়িরে। যে কুনু মাইর লাগলেউ উঠিয়া কইবো, "হউ বেটায় যে তোরে কুলো করি আনছে, ইগুর লগে তোর সম্পর্ক কিতা?" ইজ্জত আলী ভাই, আল্লার ওয়াস্তে রে বা ভাই, আমরারে মাফ করি দিলাও। মাফ আমি তুমরারে করি দিলাইছি, কিন্তু একটা কথা, আমার বাড়ির ই সীমানায় আর কুনুদিন যেন তুমরারে না দেখি। আইতো নায়। আইতো কি করো? আইতো নায়। তুমি খাইছায় নি কিচ্ছু? আবুল রে ভাই, তুই বড় বেশ এবার রাইবার।